โอ้ย ตายแล้ว โอ้ย พี่น้อง งัวหนีตาย เอ้ย แตกกระเจิงเลย สงบแล้ว สงบแล้ว โอ้ย ฮักแท้น้อยเนาะ พี่น้องขอโทษขออภัย เปิดวันศุกร์เที่ยงนะพี่น้อง พี่น้องมาก่อนก็ต้องรอนะครับ เข้าแถวรอยาวเลยนะครับนะ วันศุกร์เที่ยง จั่งสิปล่อยรถเข้ามานะครับ วันศุกร์เที่ยงนะพี่น้องเด้อ นะครับ นัดนี้เป็นนัดแรกพี่น้องเข้ามากัน มาแต่ 9 โมง 10 โมงก็รอนะครับ รอจนฮอดเที่ยงพุ้นละบัดนี้ ควายเด้อพี่น้องนะครับ ควายมันสิตายแดดนะครับนะ พี่น้องบริหารเวลาให้ดีๆนะครับนะ ก็ว่ามาฮอดตลาดให้มันเที่ยงนะครับนะ ยังก็สิได้ทยอยกันเข้าเลยพี่น้องนะครับนะ โอ้ มื้อนี้คึกคักดีพี่น้องนะครับ แล้วผมอาจจะทายราคาให้เบิ่งจักสี่ห้าตัวนะครับ ผมก็จะเดินทางกลับ เพราะว่างัวผมขายแล้วพี่น้อง งัวผมซื้ออยู่ตลาด ติดตลาดเลยครับนะ ผมซื้ออยู่แถวบ้านโนนสูงนะครับนะ ซื้อก็ขายไปแล้วล่ะ ได้นิดๆหน่อยๆก็ขายไปแล้วนะครับนะ นี่ประกาศ เพิ่นประกาศแล้วพี่น้องนะครับ เวลาเปิด วันศุกร์เปิดเที่ยงนะครับ แล้วก็ 3 ทุ่มเพิ่นปิดเด้พี่น้อง 3 ทุ่มปิด 3 ทุ่มปิด แล้วก็วันเสาร์นะครับ เปิดตอนเช้า 6 โมง เหลือแม่ลูกหนึ่งโคม ลูกมันเขาให้ 43 เลยพี่น้อง ลูกตัวผู้ เหลือแต่แม่ แม่เขากะบ่ค่อยเกื้อกันดีมันนี่ แม่ลูกผู้ 43 100 แม่เขา โอ้ นายฮ้อยให้ 17,000 นะครับนี่ 145 นี่ งัวอ้วนเวียดนามบ่เข้าเด้อพี่น้องเด้อ งัวอ้วนนี่ ซื้อขายกันน้อยมากนะครับนะ น้อยแฮงงัวอ้วนนี่ เวียดนามบ่เข้า บ่คึกคัก มีการซื้อขายกันแต่งัวผู้แค่นั้นนะ งัวอ้วนนี่บ่มีนะครับ พี่น้องเอางัวเข้ามา หลังจากนี้ไปอีก 2 อาทิตย์ 3 อาทิตย์นี่นะครับเนาะ ให้เน้นงัวผู้นะครับนะ งัวอ้วนเอาไว้ก่อนพี่น้อง เน้นงัวผู้อย่างเดียวนะครับนะ สิมีการซื้อขาย ตัวนี้เพิ่นยังให้ 17 หนึ่ง เดี๋ยวผมสิขึ้นราคางัวให้เบิ่งอีกจักห้าหกโตครับนะ สำหรับวันเสาร์ช่วงบ่าย ตลาดแยกการช่างนะครับ อำเภอกันทรลักษ์ จังหวัดศรีสะเกษ งัวตัวนี้ 3 ปีแล้วนี่ มันแท้จะคู่หนึ่ง สอง สาม 4 ปีแล้วตัวนี้ เดี๋ยวเบิ่งท้ายก่อน นี่ ให้ท้ายมันสิ ให้เช่า 15,500 เท่าไหร่ 137 38 งัวผู้นะครับ มีการซื้อขายกันนะครับ งัวผู้ นี่ขายแล้วขายไป 15,500 ส่วนงัวอ้วนนี่เงียบครับ เวียดนามบ่เข้าเงียบนะครับนะ งัวผู้นะมีการซื้อขายนะครับ งัวผู้ อ่ะ ตอนนี้ผมถ่ายนี่ประมาณบ่ายโมงครับ เพราะแดด แดดเอียดนะ แม่ค้าแม่ขายเพิ่นขายน้ำนะครับนะ นี่ ตรงนี้กางร่ม เอาไปพี่น้อง นี่ ท่านว่างัวผู้ได้ซื้อขายนะครับ เนี่ยผู้ใหญ่น่ะสันบ่ฮู้เขาให้เท่าใด แต่เพิ่นก็ฮ้องไว้ 30 กว่าสำหรับตัวซ้ายมือ เอาเข้าได้เลยพี่น้องนะครับ แต่เช้าเลยก็ได้นะครับนะ วันศุกร์แต่เช้าเลยนะครับ มีคนรอซื้ออยู่นะครับ 8 9 โมงวันศุกร์เอาเข้ามาโลดพี่น้องนะ ผู้ใดอยากเอางัวมาขาย หรือว่าพี่น้องอยากมาซื้องัวเลี้ยงนะครับ มีทุกรอยนะครับ งัวเล่ งัวผู้ งัวจ่อย งัวโครงนะครับ มาหาเลือกซื้อเลี้ยงซื้อขุนได้นะครับนะ มีวัวเยอะนะครับ ตลาดแยกการช่าง นัดหนึ่งก็ 1,200 ถึง 1,600 ตัวเลยทีเดียวนะครับนะ เดี๋ยวมีโอกาสก็มาละ ตลาดแยกการช่างนะครับนะ โฆษณาเจ้แล้วกันนะ ส่วนวันเสาร์นี่ก็ซื้อขายกันแต่เช้ามืดเลยพี่น้องนะครับนะ จนฮอด 4-5 โมงเช้า เที่ยงพุ้นล่ะนะครับ บ่ฮอดเที่ยงพี่น้อง 4 โมงก็สิเริ่มถอย เริ่มวายแล้วนะครับนะ มาวันศุกร์จะดีนะครับนะ ศุกร์นะครับ มาชม นี่ตัวนี้ก็ผมให้เบิ่งราคาก็ได้ ตัวซ้ายมือ 150 ตัวขวามือนี่สูง 145 คู่นี้ขาย 61,000 บาทนะครับ เนี่ย เดี๋ยวเบิ่งเนื้อหนังให้ โอ้ งัวสิลงแล้วพี่น้อง งัวสิลงแล้ว 150 บ่ฮอดดี ประมาณ 174 748 ก็ตีตัวละ 30,000 เนี่ยพี่น้องนะ เนี่ย เขาตีคู่พี่น้อง เขาตีคู่นะ เนี่ย 145 ตัวนี้ โอ้ พี่น้องย่านงัวดีดเด้อ พี่น้องได้ซ้ำนี่เด้ นะครับนะ คู่นี้ 61,000 บาทนะครับนะ นี่ที่เด็ด เขาให้ 5,800 ไม่แข็ง นี่งัวผู้พี่น้อง โอ้ย 5,800 นี่ ร้อย วันเมตร 10 ผมถ่ายเบิ่งวัน 8 นาที โอ้ มื้อนี้งัวหลาย คนก็ซื้อกันหลายนะครับนะ มีราคาทุกตัวแหละ วัวนะครับนะ อยู่ที่ว่าสิซื้อขายกันบ่นะครับนะ ถ้าแม่นเฮาได้มาแข็งจังซี่ เพิ่นก็บ่ขายนะครับนะ อันใดมาบ่แข็งปานใดเพิ่นก็ขายนะครับ เพราะว่างัวมีราคาทุกตัว เบิ่งมื้อนี้งัวโค้งๆ 14,000 15,000 นี่ขายดี ขายดีกว่างัวอ้วนนะครับนะ งัวโค้งๆ 14,000 15,000 เล่ เล่ได้สองสอง สูงเท่าไหร่นี่ 135 อุ้ย เดี๋ยว เดี๋ยวเบิ่งเนื้อก่อน นั่นแหละเนื้อ สองสอง